너. 나한테 왜 고맙다고 했어? 그게 무슨 말이야? 나 다쳐서 이번에 있을 때. 네가 그랬잖아. 고맙다고. 언니. 언니 고마워. 고마워, 진짜. 나 덧버려서. 너 때문에 인생 조진 나한테 넌 고작 고맙다는 말밖에 할 게 없었어? 내가. 내가. 기억 안 나? 너 고맙다는 말이. 나한테 얼마나 짐이었는데. 수술 실패. 재활 실패. 죽고 싶게 힘들 때도. 내가 왜 다쳤는지. 얼마나 힘든지. 내 가족들한테 솔직하게 얘기 한 번 못했어. 나 혼자 병원에서 힘들어할 때. 뭐 했니? 신나게 운동하면서 나한테 계속 고마워했니? 이제 와서 다 밝히자고. 이제 와서. 고맙다. 고맙다. 고맙다.